สั่งสมไปเรื่อยๆ สร้างบุญ ให้ทาน ศีลมั่งเป็นบางครั้ง ภาวนามั่งเป็นบางคราว เรียกว่าสั่งสมบุญบารมีไปเรื่อยๆ เฮ็ดไปส่ำตาย ถ้าเกิดมาเฮาก็บ่มีอิหยังติดโตเฮามาดอก ก็มีแต่บุญเก่าส่งพามาเกิด บุญเก่า ศีลเก่า จั่งมาได้เกิดเป็นคน โอ้ย บ่มีบุญเก่า ศีลเก่า บ่ได้เป็นง่ายๆ เด้ นั่นแหละ บางคนก็เป็นคนที่มีผลแห่งทานมาก ส่งมา เกิดมาก็ในตระกูลร่ำรวย และตัวเองก็ร่ำรวย บางคนก็เกิดในตระกูลร่ำรวย แต่ว่าบ่สั่งสม เรียกว่าทางปัญญา บ่สั่งสมทางปัญญาก็บ่อาจสามารถที่สิรักษาทรัพย์สินสมบัติ อันเป็นมูลมรดกเอาไว้ได้ นั่นแหละ ทุกอย่างก็ย่อมมีเหตุมาทั้งหมดนั่นแหละ แต่ว่าพวกเฮานั่นน่ะ อย่ากินของเก่า ให้เอาของเก่าตื่มเติมสร้างเป็นของใหม่ เป็นของที่เพิ่มพูนขึ้น คนที่เกิดมาร่ำรวย แต่ว่าแม่นสิหาเงินได้หลาย รวยมหาศาล คือจั่งเฮาเห็นพวกเมืองนอกเมืองนาที่เขาก็ตาม สุดท้ายแล้วก็เป็นเศรษฐีที่สุดในบางคน แต่ว่าไปยากจนและทุกข์ทนทรมานอยู่ในเมืองผีแน่นอน พวกนี้ตกนรกอยู่แล้วล่ะ ว่าการได้มาของแต่ละคนแต่ละอย่าง บางทีก็โกงมา ข่มเหงรังแกเอามา หลายแบบ ยังบอกว่าหลายคนที่เป็นเศรษฐีในเมืองคน แต่กลับไปยากจนทุกข์ทนในเมืองผี บางคนอาจสิยากจนในเมืองคน ทุกข์ทนในเมืองคน แต่ว่าด้วยผลแห่งการสั่งสมบุญบารมี กลายเป็นเศรษฐีในเมืองผีเหมือนกัน เป็นเศรษฐีในเมืองเทวดาเหมือนกัน ทุกอย่างขึ้นอยู่กับตัวเฮาเองหมด แล้วก็อีกอย่างหนึ่งคือ การได้ทำบุญไว้ในกาลก่อน การได้ทำบุญทำทานไว้ในพุทธศาสนา หนทางของผู้รู้เด้ พุทธศาสนา การได้สร้างทานบารมีเอาไว้ในหนทางของผู้รู้ตามความเป็นจริง ผู้เข้าถึงความจริง แม่นเฮาบ่ทันถึงก็สร้าง มันสิต่อไปทางตรง ไปข้างหน้า ไปทางที่สิเฮ็ดให้เฮาหลุดเฮาพ้นนั่นแหละ หลายแบบ หลายอัน หลายอย่าง เฮาอย่าเว้า หรือว่าไปสรุปเอา อยากเป็นเหมือนว่าพระสีวลีจั่งซี้ โอ้ เป็นผู้เลิศด้วยลาภจั่งซี้ จนมาก่อนคือกันเด้ ยากจนมา ได้มาคอยฝึกหัดทานสละตัวเองมาเรื่อยๆ เขาเจ้าตัดเอามาซื่อๆ เด้ว่า ได้ทานรวงผึ้งที่ไม่มีแม่ ไม่มีตัวอ่อนจั่งซี้ ได้ถวายกับพระพุทธเจ้าองค์หนึ่ง ผลบุญได้ส่งมา แต่ว่าบาง ในระหว่างก่อนสิมาฮอดเป็นพระสีวลี หม่องตกทุกข์ได้ยากก็มีอยู่เด้ บ่แม่นว่าบ่มีเด้ ตอนตกทุกข์ได้ยาก คือตอนมาเกิดเป็นลูกกษัตริย์ แต่ว่าถูกเขาทำประหารพ่อเพิ่น แม่นี่ส่งออกหนีทางท่อน้ำเสียน้ำถิ่ม ซื่อว่าสิใหญ่ขึ้นมา ซื่อว่าสิรวบรวมกองกำลังมาต่อสู้เอาเมืองคืนได้ก็นั่นแหละ ลำบากมาก่อนเหมือนกัน แล้วก็การไปปิดบ้านล้อมเมืองเขาไว้ถึง 7 ปี 7 เดือน 7 วัน อย่างนั้นน่ะ แล้วเฮ็ดให้เขาตัดสินใจฆ่าราชาที่บ่มีน้ำใจมาได้ บาปกรรมนั้นมันก็ยังส่งผลมาให้เราคาอยู่ในท้องแม่เรา 7 ปี 7 เดือนเหมือนกัน จั่งซั้นแหล้ว ก็มีความตกทุกข์ได้ยากอยู่ดอก อย่าเว้าเอาแต่บาดสรุป อย่าสรุปเอาแต่ผลมันหลาย เราก็เป็นคนทุกข์มาก่อน นางวิสาขามานี่ ข้าวจี่ดำๆ หนึ่งเด้ล่ะ กว่าสิได้มาเป็นเศรษฐี เป็นสมัยชาติพระอโนมทัสสีพุ้นล่ะ นางปุณณทาสีวิสาขานี่ สมัยตะกี้ ปุณณทาสี เป็นทาส เป็นลูกทาส เป็นคนเป็นทาสพร้อมนั่นแหละ ได้ข้าวมื้อละสอง ข้าวปลายซ้ำเด้ 2 ทะนานก็คือเครื่องตวงสมัยนั้น ทัพพี 2 ทัพพี เท่านั้นแหละ ย่างนึกมานำทางนั่นแหล้ว เป็นว่าเฮาเกิดมาเป็นทาส เขาสิเฮ็ดจั่งใดก็ได้ บ่ต่างจากสัตว์ ก็จ่มมานำทางตัวเอง เป็นเพราะว่าเฮาบ่ได้ให้ทานแบบนั้น เป็นเกิดระลึกไป เฮาสิเอาหยังไปทาน แต่ข้าวกินส่ำนี้ก็บ่อิ่มอยู่แต่ละมื้อก็ว่าไป นั่นแหล้ว พอดีแต่มีพระพุทธเจ้ามาที่ ตัดสินใจทานให้มันขาดออก และจั่งเป็นเหตุให้เริ่มรวยมาเรื่อย เพราะว่าทานตัดใจ ทานแลกชีวิต สิตายก็ซ่างมันดอกกูนี่ บัดนี้ก็ยังมาเศร้าหมองตอนที่ว่า เพิ่นสิฉันให้เฮาบ่น้อ ขึ้นชื่อว่าพระพุทธเจ้า ย่อมฉันเฉพาะอาหารดีๆ ในบ้านเศรษฐีคฤหบดีมั่ง ในเมืองของพระราชา เกิดความเศร้าหมอง แต่ว่าก็ช่างมันเถอะ เอ้า ตัดสินใจ สิจ่งไว้กินอันหนึ่ง เก็บไว้ก้อนหนึ่ง มันมีสองอัน ไว้กินเช้ากับกินแลงอันหนึ่ง สอง แบ่งกัน เพิ่นพระพุทธเจ้ารับให้ เลยว่า พระพุทธเจ้าข้า อย่าสงเคราะห์อีฉันเฉพาะชาตินี้เลย ขอสงเคราะห์อีฉันไปในทางชาติหน้าด้วยเถิด เลยทานสองอัน ขนาดทานไปแล้ว นั่งพนมมืออยู่ จิตใจก็ยังเศร้าเด้ เพิ่นสิฉันให้กูบ่น้อ บ่น้ออยู่ พระเจ้าฮู้ พระเจ้าองค์นั้น บอกอุปัฏฐาก อ่ะ ปูนิสิทนะให้เฮาสินั่งกินให้เบิ่งต่อหน้า นั่นแหล้ว เกิดความปลื้มปีติขึ้นมา เพราะว่าพระพุทธเจ้าฉันข้าวให้เห็นต่อหน้า ข้าวจี่ดำๆ มันเผลอ มันเลยถืกไฟดำไปได้จักหน่อย ใช่ ปลื้ม แล้วก็ใจขาดตายในขณะที่ปลื้มนั่นเด้ ไปว่าพุ้นดุสิตพุ้น ธรรมดา นั่นแหละ เว้าอดีตนิทานให้ฟัง ว่าเขาเจ้าก็บ่แม่นว่ารวยมาเลยดอก เขาเจ้าก็ทุกข์ยากมาก่อน พระพุทธเจ้าเฮาแท้ๆ ก็ยังเป็นมหาทุกขตะ มีผ้าผืนเดียวก็ยังมีเนาะ หลายแบบหลายอย่างเพิ่นก็เลย บางภพบางชาติก็เป็นโจรปล้นเด้ ปล้นคนรวยไปแจกคนจนดอก อันมื้อนี้ยังเป็นจั่งซั้น เป็นขโมยมื้อนั้น เป็นไปเบิดนั่นแหละ ไปแอบเอากันกับเมียพระราชาอยู่ในวังก็มี ขึ้นต้นบักม่วงอยู่พุ้น มันมีง่าบักม่วงง่าหนึ่ง ก็ไปหน้าต่าง บางคนบ่เคยอันนั้นกัน มันก็เป็นจั่งซั้นแหละ มันก็ไปแอบเอาดอก แต่ว่ามีนักปราชญ์บัณฑิตผู้หนึ่งสิมาแสดงธรรมอยู่ใต้ต้นบักม่วง เพิ่นลงบ่ทันที เพิ่นก็เลยได้ เดี๋ยวขอโอกาส ขอโอกาส ขอลงซะก่อน ว่าซั่น จั่งรู้ว่าเขาจับได้ว่าเจ้าของมาแอบเอากับเมียพระราชา จั่งซั้นแหล้ว แต่ว่าเขาเจ้ามีความซื่อสัตย์ มีสัจจะ เจ้าไปเฮ็ดหยังอยู่เทิงหั้น ว่าซั่น โอ้ย ยอมรับนั่นล่ะ แม้นตายก็ตายเถอะ แต่ว่ามีความเคารพธรรม หมายถึงนักปราชญ์บัณฑิตผู้นั้นที่แสดงธรรม ก็เลยลงมา ธรรมเป็นของสูงสุด ให้ความเคารพ ก็เลยมาสารภาพตัวเองว่า ไปเป็นชู้กับอันพระราชินีเจ้านี่แหละ อันนั้น คือมเหสีเจ้านี่แหละ พระราชาก็บ่ได้เอาผิดเด้ล่ะ โอ้ มันยอมรับความจริงเว้ย จั่งซั้นแหล้ว เลยฟังธรรมจนจบซะก่อน จั่งสิถูกประหารดอก ความหมายบ่หนี จั่งซั้นแหละ เลยฟังธรรม พระราชาก็ใจดีอยู่ มึงอยากได้แม่นบ่ เพิ่นก็อยากได้แหละเนาะ บ่อยากได้สิมาเอาบ่ กะซั้นมึงเอาไปซะนะ ประทานให้เฉยเด้ นั่นแหละ มันก็เป็นไปจั่งซั้นแหละ มีหลายแบบหลายอย่าง แต่ว่าทุกคนขอให้มีสัจจะ ยอมรับความจริง แล้วเฮาจึงตั้งสัจจะเอาไว้ ผิดก็ว่าผิดตามผิดตั๊วเนาะ ถูกก็ว่าถูกตามถูกนั่นแหละ แต่ว่าภายในใจคือสร้างสรรค์แต่สิ่งดีนั่นแหละ ว่าพวกเฮาค่อยๆเฮ็ดไปเรื่อย ล้วนแล้วแต่มีกรรมต่อกันล่ะ มันจึงมาจั่งซี้ สามเณรบัณฑิต แล้วก็เป็นลูกเศรษฐีนี่แหละ คนน้อยเตี้ย คนปัญญาอ่อน หรือคนอิหยังก็แล้วแต่ มื้อลาวสิมาจุติ มื้อลาวสิออกจากท้องแม่ลาว คนที่เป็นคนปัญญาอ่อน คนกืก คนใบ้นั่นแหละ คนกืกไปเลย หลายๆแบบ พอแต่ลาวออกมาปุ๊บ คนในบ้านในเรือนนี่เกิดกลายเป็นคนปัญญาดีเบิดก็มี อานิสงส์ของการทำบุญร่วมกันเด้ มันก็มีผลจั่งซั้นล่ะ นี่แหละคำว่าสมรู้ร่วมคิด การทำสมรู้ร่วมคิด หรือการใช้จิตเจตนาในการกระทำร่วมกัน บ่ว่าดีบ่ว่าเลว ทุกคนย่อมได้รับผลของมันเด้ สามเณรบัณฑิต เคยพาหมู่ทำดี แต่พวกนี้ก็เฮ็ดมานำกันน่ะ ร่วมมานำกันนั่นแหละ แต่ว่ารอจังหวะมันสิคลาย เมื่อผู้เป็นหัวหน้าอาจารย์เกิดมาแล้ว พวกนี้ก็เคยสะสมมานำกัน ก็เลยคลายความปัญญาอ่อนออกให้ได้จั่งซี้ อานิสงส์เขาเจ้าคืออานิสงส์ทำมาร่วมกัน บ่แม่นอานิสงส์ บ่แม่นการดลบันดาลเด้ เคยทำร่วมกัน คือแท็กซี่ได้รับมูลมรดกจากพ่อนั่นแหละ ก็เคยทำร่วมกันจั่งได้ เห็นบ่ล่ะ จั่งซั้น หรือบางทีเศรษฐีบ่มีลูก แต่ว่าไปเอาลูกผู้อื่นมาเลี้ยง ก็นั่นแหละคือเคยทำมาร่วมกัน ก็เลยรับมรดกไปเลยก็มี แบบนั้น ทุกอย่างก็เกี่ยวกันเบิดนั่นแหละ แต่ว่าจั่งใดก็ซ่าง เฮาตั้งไว้โดยสัมมาทิฏฐิ มีความเห็นตามความเป็นจริง ผิดก็ผิดจริง ก็เว้าตามผิด ถูกก็ถูกจริง ก็เว้าตามถูก นี่แหละเอิ้นว่าต้อง คนมีธรรม คนรู้ คนมีทาง เรียกว่า คนเห็นตามความเป็นจริง เรียกว่ารู้ธรรม แล้วก็เดินตามทางของผู้รู้พร้อม เรียกว่าพุทธศาสนาหรือพุทธธรรม บ่ตกต่ำดอก มันสิมีปัญญาในการแก้ปัญหาทางออกเบิด บ่มีตีบตันก็แล้วกัน ถ้าคนมีธรรมะนะ แก้ทางออกได้เบิดเลย แม่นสิมืดตีบตัน แต่ว่าเวลามันสิจวนตัวจริงๆ ธรรมะก็ย่อมผุดขึ้นให้หาทางออกได้คือเก่า แล้วจงสั่งสมสุตมยปัญญา ได้ยินได้ฟังแล้วใคร่ครวญพิจารณาตาม แล้วก็สรุปลงเห็นตามความเป็นจริง มีความเห็นตรง แม้นสิผิดก็เห็นตรง จักว่า นี่แหละ จั่งซั้น หลายแบบหลายอย่าง ถ้าบ่ฟังบ่รู้เรื่องดอก บ่เข้าใจ คิดเอาเองบ่เป็นดอกเฮา เนาะ เฮาต้องอาศัยคำแนะนำที่พระพุทธเจ้า คือเพิ่นเอาประสบการณ์จริงๆ ของเพิ่นออกมาเว้า เพิ่นเว้าให้พวกเฮาฟัง สิเฮ็ดตามหรือบ่เฮ็ดตามก็เรื่องของเฮาเด้ เพิ่นก็บ่ได้บังคับผู้ใดได้ ขึ้นอยู่กับตัวเฮา บ่ได้ขึ้นอยู่กับเพิ่น แต่ว่าเพิ่นก็แนะนำให้แต่สิ่งดีๆ จั่งว่าหั่นแหละ ผู้ใดเฮ็ดเหตุเช่นไรก็ย่อมได้รับผลเช่นนั้น ทุกอย่างขึ้นอยู่กับเหตุที่ตัวเองสร้างเด้อ ผู้เพิ่นหลุด ผู้เพิ่นพ้นเด้ เพิ่นเพียรภาวนา เป็นธรรมดา พระโกริวิสะจั่งซี้ เป็นกษัตริย์เนาะ เพิ่นสิมีขนอยู่ฝ่าตีนมั้งเนาะ จื่อบ่ผิดก็ดี แต่จื่อผิดก็แล้วไป พระโกริวิสะนี่เดินจงกรม ฝ่าตีนแตกเลือดออกพุ้นเด้ พระโกริวิสะนี่เดินจงกรมเด้ เพิ่นเร่งความเพียรของเพิ่น ลูกกษัตริย์คักๆ เด้ นั่นก็ดี เป็นกษัตริย์สุขุมลภาพอย่างดีพุ้นล่ะ เดินจงกรมตีนแตก ตีนโพงตีนเปื่อย เดินบ่ได้ คุบเข่าเอา คลานเอา คลานบ่ได้ ศอกมันแตก แม่นบ่ เข่ามันก็แตกต่ออีก บืบเอา กระดึบกระดึบนี่ เอาคลานศอก คลานแบบนี้ ไปจั่งซั้น พระพุทธเจ้า โอ้ ผู้ใดมาฆ่าสัตว์ ผู้ใดมาฆ่างัวฆ่าควายใส่ทางนี้ นั่นแหล้ว จั่งมีพุทธเจ้ามาให้ ความอยากของเธอมันมากจนเกินไป เธอจงลดความเพียร ภวตัณหา อุปาทาน และความอยาก ให้ลดลงมา ให้มันพอประมาณ สมัยเธออยู่ในเวียงในวัง เธอชอบดนตรีประเภทใดมากที่สุด บอกว่าพิณพระเจ้าข้า พิณมันมีจักสาย มีสามสายพระเจ้าข้า ถ้าพิณมันตึงเกินไปมันเป็นแนวใด ดีดไปมันก็ขาดพระเจ้าข้า เหมือนกับเธอที่ทำอยู่ตอนนี้ ถ้าพิณมันย่านเกินไปเฮ็ดจั่งใด มันก็บ่เป็นศัพท์สำเนียงอิหยัง ใช้บ่ได้พระเจ้าข้า ถ้าจั่งนั้นควรปรับเช่นใดซั่น นี่ ให้มันพอดีพอดี นั่นแหละ เธอรู้จักความว่าพอดีบ่ เพิ่นยังตั้งหลักใหม่บัดนี้ อย่าว่าล่ะ คำว่าปฏิบัติธรรมเพื่อบรรลุโสดา สกิทาคา อนาคา อรหันต์ นั่นเป็นจุดหมายที่เพิ่นให้กำลังใจว่ามันมีจุดหมายอยู่ เป็นเครื่องดึงดูดเร้าใจให้เกิดศรัทธา แล้วก็จนเกิดศรัทธามีกำลัง แต่ว่าเมื่อมาปฏิบัติแล้ว นั่นคือจุดหมายของการปฏิบัติอยู่ แต่ว่าในขณะปฏิบัติ บ่แม่นเฮาไปตั้งจุดหมายไว้ เข้าใจบ่นี่ เฮาไปคาดคะเนเอาแบบนั้นแบบนั้นไว้เด้ แล้วก็เลยมีความเพียร บางทีมันก็เคร่งเกินไป เพราะมันอยากได้ ใจมันบ่อยู่กับปัจจุบัน แบบว่านี่ พุ้น มันไปอยู่กับผลที่เจ้าของไปคาดคะเนเอาไว้แล้ว มันเลยเฮ็ดให้กายของเราเองลำบาก อัตตกิลมถานุโยค หมายถึงทำตนให้ลำบาก ลำบากทางกาย เพราะกิเลสตัณหาตั้งจุดหมายมันเอาไว้แล้ว มันเลยฝืนใส่ ยามใดกูสิบรรลุ ยามใดกูสิบรรลุ พุ้น ความคิดมันอยู่หม่องอรหันต์พุ้นเด้ นั่นแหล้ว มันบ่รู้จักปัจจุบันนั่นแหละ เฮาต้องอาศัยคำแนะนำจากพระพุทธเจ้า บอกมัชฌิมาปฏิปทา อริยสัจทั้งหลาย ตราบใดที่เฮามีสัมมาทิฏฐิ ความเห็นตามความเป็นจริง สัมมาสังกัปโป มีความดำริจริง ตามความเป็นจริงในขณะปัจจุบัน ตา หู จมูก ลิ้น กาย กระทบสัมผัส รู้สึกในปัจจุบันได้ หยังก็ตาม สัมมาวาจา เว้าแต่สิ่งที่มันประกอบไปโดยประโยชน์ สัมมากัมมันโต กระทำแต่สิ่งที่มันบ่เป็นโทษ การกระทำที่เป็นประโยชน์ สัมมาอาชีโว ประกอบอาชีพก็โดยสุจริต แล้วก็สัมมาวายาโม มีความเพียรชอบประกอบตามความเป็นจริง สัมมาสติ ระลึกใคร่ครวญผิดถูกชอบชั่วดี ควรหรือบ่ควรเช่นใดก็ว่าไป มันก็เป็นสัมมาสมาธิเองนั่นแหละ ถ้าเฮาเข้าใจตรงนี้แล้ว เฮาสิวางจิตเฉพาะสิ่งที่มันเป็นกุศลเท่านั้น แล้วก็ความเพียรของเฮามันก็มีในตัวเองของมัน เพราะว่ามันอยู่ในการวางจิต การวางความคิดให้เป็นกลางๆ เอาไว้ การวางความคิดของเฮาเอง วางถูก วางแบบนี้ มันเป็นสัมมาสติดีแล้ว ระลึกดีแล้ว มันก็เป็นสมาธิ จักหน่อยเฮาก็ตั้งมั่นอยู่ในสิ่งที่มันเป็นกุศลตั๊ว เป็นสัมมาสมาธิได้บัดนี้ ก็จิตตั้งมั่นตั๊วบัด เดี๋ยวมันก็คืบคลานไปสู่สัมมาวิมุตติดอก เรียกว่าล่ะ พระโกริวิสะ ที่เฮาเห็นนั่น เทวดามาดีดพิณ ที่เขาเจ้าเขียนไว้ในภาพ มันบ่แม่นเด้นั่น ว่าเทวดามาสอนพระพุทธเจ้า ว่าถ้าตึงเกินไป มันสิตายสิขาด แล้วมาภาพประกอบใส่กันกับตอนเพิ่นทำความเพียรเหลือแต่โครงกระดูก เห็นบ่ ถ้าย่านเกินไป มันก็บ่เป็นผลที่สำเร็จ ต้องพอดีว่าซั่น นั่นคือภาพเขามาเขียนประกอบพุทธเจ้า บ่แม่นเด้ คำว่าพระพุทธเจ้าเกิดขึ้นได้โดยพระองค์เอง รู้ชอบ ตรัสรู้ชอบ ประกอบตามความเป็นจริงโดยพระองค์เอง โดยประสบการณ์ของเพิ่นเองเด้ ผู้ใดสิมาสอนได้ แม่นบ่ล่ะ เพราะฉะนั้นถือว่าเป็นครูของเทวดาและมนุษย์บ่ เทวดาสิมาสอน ก็แสดงว่าเทวดาเป็นครูซั่นตั๊วเนาะ แม่นบ่ล่ะ บ่แม่นเด้อ หลายอย่างที่พากันเข้าใจผิด ตามภาพประกอบเขียนไว้นั่น บ่แม่น พระพุทธเจ้าสอนพระอีกผู้หนึ่งที่ ในพิณสามสายต่างหากนะ เทวทูตสี่จังซี่ก็บ่ได้แปลว่าเทวดามาแปลงขึ้นให้เห็นเด้ อย่าบ่ล่ะ บ่หาแต่เทวดาแปลงตัวผู้ใด พวกเฮาอยู่นำบ้านมันก็เห็นแม่นคนเกิดแหม เนาะ คนเกิด คนแก่ คนเจ็บ คนตายนี่แหม เฮาก็เห็นอยู่เด้ บ่หาแต่เทวทูตทางอื่นเด้ล่ะ แม่นบ่ล่ะ จั่งซั่นแล้ว สติปัญญาของเพิ่นก็เกิดขึ้นของเพิ่นเอง พู้นมันลามไปฮอดนั่น พระศรีอริยเมตไตร กับพระพุทธโคดม ตั้งกระท่อมอยู่ใกล้ๆ กัน แล้วท้ากันว่าดอกบัวของผู้ใดบานก่อน ให้ผู้นั้นมาตรัสรู้ว่าซั่น เนาะ เคยได้ยินบ่ล่ะ บัดนี้พระพุทธเจ้าเฮาก็ตื่นก่อน บัดนี้ไปเห็นดอกบัวพระศรีอารย์บานก่อนว่าซั่น แล้วไปเปลี่ยนกระถาง นั่นมันก็มี มันสิไปลักกันได้บ่ อันบารมีแหม เนาะ มันลักกันบ่ได้ กษัตริย์ก็มาเอาของเฮาติ กูก็เต็มคือกันนั่นล่ะวะ มาเอาทำไม บ่ให้ลักเลย เอา สูเอาได้ เอาแบบใด แม่นบ่ล่ะ ซั่นแล้ว เฮาก็เต็มคือกัน เฮาบ่ได้ตื่นย้านเด้ เว้ามานี่ ว่าเต็มนี่ มาเอา มันกองอยู่หม่องใด แม่นบ่ซั่น มันอยู่หม่องใด มันเห็นสัมผัสได้อยู่บ่ ตาเห็นกองอาญะอยู่บ่ แม่นบ่ล่ะ ไปกวาดเอาแท้แม่ มันไปลักได้ผีบ้า ขึ้นอยู่กับกำลังใจเจ้าของพี้ มันขึ้นอยู่กับการที่เขาสั่งสมมาพี้ จนเกิดกล้าสละตายได้ต่างหาก นี่ก็เรื่องหนึ่งที่คนเข้าใจผิดหลาย จะไปลักได้บ่ นั่นแหละ แต่เรื่องว่าลักไปบวชแม่นอยู่ดอก เพราะว่ามันเกิดขึ้นโดยเหตุคือกรรม คืออกุศลกรรมในสมัยชาติที่เพิ่นเป็นหมอยา นางพิมพาเป็นเมีย ไปรักษาตาเขา ตาหายดีแล้ว แล้วไปวางยาเขาใหม่ เพื่อสิให้มันได้เงินคืน เขาเจ็บท้องตายซ้ำนั่น จั่งซั้นแล้ว บัดนี้ด้วยกรรมที่มันเป็นธรรมชาติของมันอยู่แล้วนะ บ่ได้ว่ามันเป็นเพราะว่าคำสาปแช่งของผู้เมียคนตาบอดดอก เข้าใจบ่ล่ะ กรรมเจตนาของนางพิมพาพี้เด้ แต่สมัยนั้นจักสิลาวสิชื่อว่าจั่งใดแล้ว มันเลยเฮ็ดให้นางพิมพาเป็นดุจดังว่าผัวตายจาก อย่างว่านี่ พอเพิ่นออกไปบวช นั่นคือกรรมนางพิมพา เห็นบ่นี่ เขาก็เสียดายอาลัยผัวเขา จั่งซั้นแล้ว แต่ของเป็นผู้เจตนา ตาก็ดีแล้ว เห็นแล้ว บัดนี้พระพุทธเจ้ามาก็ฮู้อยู่ว่าตามันดีแล้ว บ่เฮ็ดหยังอีก เห็นบ่ล่ะ แต่ว่าโดยถูกเมียบังคับ จั่งซั้นแหละ เขาเลยเจ็บท้องตาย เพิ่นก็มากินหมู กินอันอาหารเจ็บท้องตายคือกันบัดนี้ จั่งซั้นแหล้ว ทุกอย่างมันเป็นเหตุแห่งการกระทำแห่งตน เจตนาสมรู้ร่วมคิดซึ่งกันและกันเด้ แต่ว่าล่ะมันจะมีผลต่อกัน เหมือนกันนั่นแหละกับพวกส่งเสริมและสนับสนุนเทวทัต โกกาลิกะ แม่นบ่ล่ะ เขาก็เจตนาสมรู้ร่วมคิดซึ่งกัน แล้วเขาก็ไปนำกันนะบัดนี้ลามมาหาฮอดอชาตศัตรูพี้เนาะ ก็เจตนาสมรู้ร่วมคิดมาคือกัน เลยไปนำกันอีก สร้างอนันตริยกรรมไปนำกันเลย นั่นแหล้ว ทุกอย่างมีเหตุร่วมกันบ่ล่ะ อยู่ซื่อๆ มันบ่เป็นดอก นั่นแหละ แต่ว่าถ้าเฮาว่าเฮาสิใช้กรรมจนเบิดซะก่อน จึงสิไปนิพพาน อย่าไปฝันเนาะ แสนล้านอสงไขยโกดๆ ก็ว่าไปโลด มันจื่อบ่ได้ดอก เอา มันสิใช้เบิดแต่บ่ มันมีแต่แหกกฎแห่งกรรมออกไปเลยตั๊วเนาะ แหกออก มันบ่ได้แม่นอันเอามีดฟันผ่าง่าไม้มันขาดไปเด้ หยุดความคิดเท่านั้นเด้ เข้าใจบ่ล่ะ แหกได้อันนี้ นั่นแหละ ว่าเฮ็ดไปเรื่อยๆ อย่าตั้งเอาแต่ความ อย่าไปหวังคาดเอาแต่คำว่าอรหันต์หลาย ผู้ใดก็อยากได้เบิดนั่นแหละ ให้วางไว้ซะก่อนจุดหมายมัน ที่เพิ่นตั้งไว้โสดา สกิทาคา อนาคา และอรหันต์นั่น เพิ่นเฮ็ดให้เฮามีความหวังอยู่ว่าปฏิบัติไปสำเร็จอันนี้แล้ว สิบ่ได้ตกนรก สำเร็จอันนี้แล้ว สิได้เกิดต่อไปทางสวรรค์นะ ทางสวรรค์เลย อนาคาแล้วก็ไปนิพพานเลย มันก็เฮ็ดให้เฮามีจุดหมายและเป้าหมายอยู่ แต่ว่าเมื่อเฮามาฝึกหัดปฏิบัติแล้ว วางเป้าหมาย วางจุดหมายไว้ ให้อยู่ในปัจจุบัน เข้าใจบ่ล่ะ จั่งซั้นแล้ว แต่ว่าสั่งสมไปเดี๋ยวนี้ สิไปสั่งสมยามใดเดี๋ยวนี้ ตายแล้วมันเฮ็ดยากเด้ มันมีแต่ไปหาโมทนานำหมู่ซื่อๆ เด้ คือเว้าเรื่องผีเรื่องเปรตนั่นแหละ เจ้าของบ่เคยทานไว้ เจ้าของบ่เคยเฮ็ดไว้ เจ้าของบ่เคยร่วมยินดีกับเขาเจ้าเคยทาน เคยฟังธรรม เคยชักชวนชักจูงไปเข้าวัดฟังธรรม อันนั้นไปด่าเขาซ้ำนั่น อันซั้นแล้ว มันจะเอาอิหยังมาเป็นจุดหมายเหตุ แต่ว่าเจ้าของบ่ได้สร้างเหตุไว้ สิจะเอาแต่ผลเนาะ โอ้ย บ่ธรรมดาเด้ อันแนวมื้อนี้ คนเฮา ขนาดเกิดท่ามกลางศาสนาพุทธ มันก็เคยทานในศาสนาพุทธแหละ จั่งมาเกิดท่ามกลางศาสนาพุทธ แต่ว่าปัญญามันบ่สร้างสรรค์เอง เคยทานอยู่ จั่งเกิดแวดล้อม อานิสงส์ของการคนที่เคยทานในพุทธศาสนา ในศาสนธรรมอันนี้นั่น ก็ได้เกิดอยู่ท่ามกลางอยู่ ก็สิหวิดรอดออกจากสงครามมั่ง หวิดออกจากภัยพิบัติต่างๆ มั่ง หวิดรอดออกอยู่เด้ แต่ว่าแค่ชาตินี้ชาติเดียวก็กลับลงไปใหม่บักขนาดหนัก คือเฮาบิณฑบาต ตักบาตรเทโว เอ้า เขาเจ้าเฮ็ดหยังนั่น ฮะ เงิดบ่ เป็นตาเงิดบ่ เขาเจ้าเฮ็ดอีหยัง เงิดบ่ล่ะ โอ้ย แต่หมามันก็ฮู้จัก เนี่ย เขาเจ้าเฮ็ดอีหยัง มันบ่ฮู้จักฮอดบิณฑบาต เห็นบ่ล่ะ นี่แหละมันโมทนาบ่เป็น อันนี้เว้า อันพ่อใหญ่คอนบอกว่า อันเขาเจ้าขี่รถมานาเนี่ย เอา ขี่มอเตอร์ไซค์ตักตักตักซ้อนกันมา ผัวกับเมีย ไปเรียกน้ำตา มาฮอดก็ถาม จะไปทางนั้น คนหลาย เขาเจ้าเต็มอยู่ เขาเจ้าเฮ็ดหยัง มันเบิดคำสิเว้าเด้ แม่นบ่ซั่น ก็จักสิอธิบายเฮ็ดหยัง ก็เห็นอยู่บิณฑบาต ก็ฮู้จักอยู่ว่ามื้อออกพรรษาเขาเจ้าตักบาตรเทโว แม่นบ่ล่ะ อุ้ย สันดานจิโปมอีหลีเด้พวกนี้ มันธรรมดาเด้ เนาะ ฮู้จักบ่สันดานจิโปม อยู่ในดิน นานๆ มาคลิกๆๆ เทื่อหนึ่งนั่นน่ะ แล้วก็กลับลงไปใหม่นั่นน่ะ ก็เห็นอยู่พระเป็นร้อย ถือบาตรอยู่แหม อันมันสิเอิ้นอีหยังฮะ ตักน้ำบ่ หรือแนวใดพู้นแหล้ว ความหมายมัน มันเลวทรามต่ำช้า ปัญญาทรามขนาดนั้น เกิดอยู่ท่ามกลางนี่แท้ๆ ว่า เอ้า คือบ่ให้ไปทางนั้น เขาเจ้าเฮ็ดหยังนี่ เขาบอก ไปทางพุ้น มันบ่แล้วง่าย เขาเจ้าเฮ็ดหยังพุ้นนะ ป๊าดโธ่ มันเป็นตาไปฆ่าถิ่มอยู่เด้ สั่งให้มันไปหาพระเจ้าซะบ่ พวกนี้เนาะ แต่อยู่โดนมันบาปหลายเองแหม ตอนนี้บาปมันก็เป็น สิตกนรกหรือเป็นอสงไขยอยู่แล้วแหม ถ้ามันอยู่ต่อไปอาจสิตกเป็นร้อยอสงไขยก็ได้นะ แล้วจั่งโผล่มาเป็นคนเทื่อหนึ่ง อยากว่าล่ะ แล้วก็ลงไปใหม่อีกจักร้อยจักล้าน จั่งซี้แหม มันบ่ฮู้จักฮอดคนตักบาตรเทโว โอ้ย สารเลวคัก เป็นตาเงิดบ่ ไทบ้านนี่แหละ ไทบ้านไล่พระนี่แหละ เนาะ โอ้ บ่จักหยังคักๆ เข้ามาวัดก็เข้ามาเพื่อสิข่มเหง เอาแนวอยู่แนวกิน เข้ามาคุมเงินคุมทอง เข้ามาเพื่อสิบอกให้หมู่พระนี่เฮ็ดแบบนี้ แบบนี้ แบบนี้ จักบ่ล่ะ มันบ่ธรรมดา มันร้ายกาจขนาดนี้ จั่งซั่นแหละ มาสิแมง โคตรพ่อโคตรแม่ โคตรหยังมันเลว สารพัดสัตว์ ตรงนี้ ให้เป็นสัตว์ทั่วไปอยู่ดอก เพราะว่ามันฆ่าหยังไว้แน่ มันก็สิได้ไปเป็นเบิดเศษกรรมซะก่อน นั่นแหละ มึงขัวแมงจีนูนจักตัว มึงจะเป็นทุกชาติ ชาติสัตว์นั่นแหละ จักว่า มึงฆ่ากบจักตัว ฆ่าเขียดจักตัว ฮวกจักตัว แมงระงำจักตัว แมงคาริโซจักตัว แมงอีดจักตัว ปูปลากาไก่จักตัว มึงสิได้เป็นเบิดก็แล้วกัน พวกนี้ บ่วิดก็แล้วกัน มันบ่ฮู้จักทำบุญแหม มันบ่ฮู้จักทำบุญ มันบ่ฮู้จักให้ทาน มันบ่ฮู้จักอุทิศบุญเด้ เนาะ ตั้งแต่โมทนาบุญนะ คำนี้มันก็บ่ฮู้จักแหม เอา เขาเจ้าพากันเฮ็ดหยังหั่น มันนี่ ป๊าด ตัวเงิดบ่ พวกเฮานี่เงิดจนหัวสิแตกพู้นแหล้ว ก็จักสิคิดไปจั่งใด จั่งสิเข้าใจเขาได้ คือเขาคือมีความคิดแบบนั้นบ่ล่ะ นั่นแหละ บอกให้ทุกคนทาน ก็จะไปหวังผลในทาน บัดนี้พวกนั้น มันบ่ทานดอก แต่ขนาดซอยเหลือพี่น้อง ขนาดเอา หาอิหยังกะซ่างก็หลอกกะแหลให้พ่อแม่มัน มันยังทวงบุญคุณจากพ่อแม่มันเด้ คนจั่งซั่น จักบ่ล่ะ จั่งซั่นล่ะ ก็พ่อแม่มันบ่บอกบ่สอนคือว่าล่ะวะ ติดเม็นเวรมาแนวนั้น เฮานี่บอกทานก็จะไปหวังผลในทาน จะไปทานแลกของ จะไปขอนั่นขอนี่ เป็นนั่นเป็นนี่ เจ้าของเฮ็ดเอาอยู่แท้ๆ แม่นบ่ล่ะ มันสิไปไสก็เป็นแต่เจ้าของเฮ็ดเอาอยู่ จั่งซั่นแล้ว แล้วก็ฮู้จักอนุโมทนาสาธุ ยินดีว่า ดีแล้วที่เขาเจ้าทาน ดีแล้วที่ได้เกิดความสงบร่มเย็น ดีแล้วที่ได้เกิดการแบ่งปันกันเกิดขึ้น จักว่าล่ะ ก็สาธุนำเขาตั๊ว สาธุแปลว่าดีแล้ว โอ้ ดี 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 แปลว่าจั่งซี้แหละ แล้วเห็นเขาทานอยู่หม่องใดก็ซ่างโมทนาเอาเลย เห็นเขาบวชอยู่ไสก็ซ่างโมทนาเอา อนุโมทนาสาธุนำเขา เขาชวนไปทำบุญหม่องหั้นหม่องนี้ เขาชวนไปภาวนาปฏิบัติธรรมหม่องหั้นหม่องนี้ จะไปขัดจะไปขวาง โอ้ย ข้อยบ่มีเวลาดอก ก็ไปบ่ได้ โอ้ ข้อยสาธุนำเด้อ ข้อยสิไปบ่ทันได้แล้วดอก แต่ว่าข้อยขอสาธุนำเจ้า แล้วก็แล้วตั๊ว บางพวกมันโมทนาบ่เป็น แล่นไปหยังไกลนี่ ทำบุญอยู่ไสมันก็ได้เบิด บ้านเจ้าของก็มี นั่น เห็นบ่ล่ะ และคือกัน เหมือนกันกับที่เฮาเห็นเมื่อกี้นี่ อากลากอยู่ผี รู้จักบ่ล่ะ เขาเฮ็ดหยังหั่น นั่น เห็นบ่ บัดนี้พวกผีพวกเปรตอย่างอื่นที่เขาฮู้จักคำว่าโมทนา เขาหลั่งไหลมาขออนุโมทนาสาธุ ในผลทานบุญกุศลความดี สวดมนต์อิหยังต่างๆ ได้เบิดเด้ แต่ว่าพวกนั้นเฮ็ดงุ่มๆ งามๆ เรียกว่านั่งซึ่งลึง เขาเฮ็ดหยังหั่นฮึ แบบเดียวกัน แบบเดียวกันกับอันจะไปทางนั้น คนมันหลาย เขาเจ้าบ่ได้แล้วง่ายเด้ เขาเฮ็ดหยังหั่น โอ้ย เหมือนกันเลย ผีเป็นๆ กับผีดิบ ผีตายๆ เห็นบ่ โอ้ย อันเดียวกันคัก ได้ตีคู่เห็นได้คักนะ ชัดเจน แล้ว ผมบอกให้พวกเฮานั่น บ่ได้ทำบุญหยังก็ซ่าง ยินดีเบิด เห็นงานบวชอยู่ไสก็ซ่าง สาธุโลด มึงสิบวชแบบใดก็ซ่าง จักบ่ล่ะ บวชแล้วก็บ่ไปปล้นไปจี้ไปฆ่าไผดอก เนาะ ส่วนเขาสิจะปฏิบัติหรือบ่ปฏิบัติก็ซ่าง กูเอาตัวนี้ก่อน จักบ่ล่ะ เอาตัวบวชก่อน นั่นแหละ จักโมทนา เขาเจ้าไปวัดพุ้นวัดพี้ มันจะไปอิจฉา บางพวกภิกษุนักบวชเนาะ ถ้าเขาว่าไปวัดนั่นวัดนี่ ไปสาปแช่งเขาพร้อมเด้ เนาะ แม่นบ่ หวง ตัวบ่มีปัญญา มีแต่ตัณหา หวงบ่ ย้านเขาเป็นศรัทธาผู้อื่น ด่าเขาก็มี เอานรกให้เขาก็มี พวกนี้ สแกนกรรมก็มี ผู้ใดไปหม่องหั้นหม่องนี้ ตกนรกเบิด ซั่น ไปหาแต่มึงหั่น บ่ซั่นสิไปสวรรค์ ตัวมึงเองอยู่ใน จมอยู่ในเอเวจีแท้ๆ ก็ยังบ่รู้เรื่องเนาะ แนวนี้ก็มี จอบพระก็จับผิดจับถูกอยู่หั่น นั่นแหละ เว้ามาทั้งหลายทั้งปวงนี่ ปล่อยวางเด้อ สำหรับพวกเฮานั่นล่ะ สิ่งทั้งหลายทั้งปวงบ่ควรยึดมั่นถือมั่น เกิดหยังขึ้น บ่เกิดหยังขึ้นก็ซ่าง มันก็แค่นั้นแหละ อิหยังก็ดี แต่ว่าถ้าบ่ฟังคำอธิบายแนวนี้บ่เข้าใจเด้ มีแต่ว่าตัวเองถูก มีตัวเองเก่ง แต่ว่าความคิดกูนี่ถูกกว่าหมู่ กูได้ยินได้ฟังมาจั่งซั้นจั่งซี้ ที่จริงบ่ได้ยินได้ฟัง แต่งขึ้นมาเอาเองก็สามารถยกขึ้นมาหักล้างผู้อื่นได้ มันธรรมดาเด้แนวมัน บ่รู้จักเขาดอก เห็นบ่หั่น อเมริกาเฮ็ดจั่งซั้นจั่งซี้ มันเคยไปอยู่บ่ เนาะ บ่เคยไป แต่ว่ามันอยากชนะ มันก็หาแนวมาต้านนั่นแหละ ทุกอย่างขึ้นอยู่กับต้นเหตุนะ เหตุปัจจโย ทุกอย่างมีเหตุเบิด จึงเป็นเหตุเป็นปัจจัยให้เกิดมา ผู้เหตุปัจจัยให้ไปตกอยู่ในนี่ อันสัตถันตรภัย ภัยอันเกิดจากสงคราม เพราะเขาสมรู้ร่วมคิดกันเด้ เขาจึงไปเป็นจั่งซั้น ครับว่าล่ะ คนพวกนั้นก็บ่แม่นว่าบ่เคยเกิดมาพบพ้อพุทธศาสนาเด้ พวกอยู่ฮามาส พวกอยู่อิสราเอล พวกอยู่ยูเครน หรืออิหยังก็แล้วแต่ ที่เขาสู้กันอยู่นั่น เข้าใจบ่ล่ะ บ่แม่นว่าเขาบ่เคยเกิดมาพบพ้อ เคยเกิดมาพบพ้อ ผู้นำเขานั่น บ่มักพระองค์นี้ ต่อต้าน และชักจูงหมู่พวกทั้งหลายมาขับมาไล่เด้ มาขับไล่ เผากุฏิวิหาร เฮ็ดให้เพิ่นลำบาก เห็นบ่ซั่น ตกนรกมหาเวจีไปผ่านจัก 10 อสงไขยพุ้นล่ะ ขึ้นมาเป็นคนเทื่อหนึ่ง มาเฮ็ดอีกนี่ เห็นบ่นี่ มาเฮ็ดอีก บาดนี้ก็กรรม เศษกรรมอันใดที่เขาเคยเฮ็ดไว้ เคยเผา เคยไหม้ เคยพังบ้านเพิ่น เคยทุบอุแอ่งน้ำเพิ่น เคยขวางทางบิณฑบาตอาหารเพิ่น เจ้าของก็อดเอง เฮาเห็นนี่ เฮาก็สลดใจซื่อๆ เด้ เหลือโตนบ่ เหลือโตน ว่าเข้ามา บาดนี้ระลึกไปเบิ่งต้นเหตุผลกรรม ระลึกไปเบิ่งต้นเหตุ อู้ มันยังน้อย เห็นบ่นี่ หมายถึงเฮาไปเห็นเขาเฮ็ดแบบใดนะ มันยังน้อย จับพระมาจั่งซั้นจั่งซี้ แล้วก็ประจานขับไล่ตบตีเพิ่นพร้อมเด้ มันยังน้อย ตบตี ทุบแอ่งน้ำ ทุบหม่องโรงคงโรงครัว ทุบหม่องอันนั้นนี่ แล้วก็เผาศาลาวิหารเพิ่นเด้ สมรู้ร่วมคิดกันเบิดนั่นแหละ จักว่าล่ะ พวกที่แล่นหนีลูกระเบิด เด็กๆ เด็กน้อยก็ซ่าง เหลียวเบิ่งเป็นตาเหลือโตนอยู่ดอก แต่ว่าเฮาระลึกเบิ่งแล้วนี่ แหมมึง ถ้ากูเป็นกูจะฟันหัวมันออกทีละหน่อยๆ จั่งซั้นแหล้ว ครับ เคยเฮ็ดแบบนั้น ไล่หนี ไล่เพิ่นหนีออกจากที่เพิ่นอยู่ เจ้าของเลยบ่มีประเทศที่อยู่ อยู่ที่แรกนั่นคือเจริญ ต่อไปต่อมาเห็นบ่นี่ ด้วยผลกรรมอันนี้ มันให้ผลได้บัดนี้ จรวดระเบิดยิงกัน มีแต่ความหวาดระแวง นั่นแหละ เศษกรรมหนึ่งเด้ อันที่เฮาเห็นเขาสู้กันอยู่เดี๋ยวนี้ อยู่ในสงครามต่างๆ ที่เฮาเห็น เศษมันเด้ แล้วก็ลงไปใหม่อีกพอแฮง ตอนเกิดขึ้นมาเป็นคนอยู่ ตอนที่ว่าอยู่ดีสุขสบายดีอยู่นั่น นั่นคืออาจจะเคยซ่อยเหลือนอกศาสนา เข้าใจบ่นี่ นอกศาสนาพุทธ ก็เลยเฮ็ดให้มีความสุขสบายในจักหน่อย แต่เมื่อถึงเวลากรรมอันสมควรแล้ว มันสิบีบเข้ามาหากัน เห็นบ่ ธาตุเสีย ธาตุเลว หรือพวกมีความคิดเลวๆ เสมอกัน เขาสิบีบรวมเข้ามาให้เกิดเหตุการณ์รับผลนำกัน บัดนี้แม่นอยู่ต่างประเทศคือคนไทยไป ก็ไปรับนำกันเด้อ เพราะว่าเฮ็ดนำกันไว้ เข้าใจบ่นี่ ในขณะนั้นสิสังเกตคอมเมนต์เด้อ อันพวกคอมเมนต์ กูบ่จักดอกพระอันนี้ แต่มีผู้หนึ่งตั้งขึ้นมาเว้าว่าบ่ดี กูก็คอมเมนต์นำเลย บ่ฮู้จักกันเด้นั่น บัดนี้นี่แหละ ถึงเวลาสงครามจั่งซี้ปุ๊บ กูอยู่ประเทศไทยนี่แหละ ไปบินไปทำงานบ่ ก็ไปลงตกลงเหตุการณ์นำเขา ตายอยู่พุ้นก็มี จั่งซั้นแหล้ว กูอยู่ไทยนี่แหละ กูอยู่ลาวนี่แหละ กูอยู่พม่าเขมรหมู่นี่แหละ กูอยู่เวียดนาม กูอยู่จีนนี่แหละ รู้จักบ่ล่ะ แต่ว่าเวลาผลกรรมมันสิให้ร่วมกัน มันก็มาร่วมกันเด้ มันเป็นเรื่องจริงเด้ แต่ว่าก็อาจินไตแหน่จักหน่อยนั่นแหละ พวกเจ้าคิดบ่ถึงดอก คันเว้าเรื่องอาจินไตแหน่ ข้อยระลึกเอาเองก็ได้ ข้อยบ่อ้างพระพุทธเจ้าก็ได้ แต่ข้อยก็ได้จากพระพุทธเจ้า จากว่าแนวทาง เดี๋ยวสิหาว่าตาอ้างเพิ่นหลายเนาะ เจ้าของนี่แหละเฮ็ดเอาเอง เป็นเอาเองอยู่ เห็นอยู่ แต่ว่าก็ได้แนวทางที่เพิ่นแนะ จักว่าล่ะ นั่นแหละ คือเว้าเรื่องอัน เอาในตำราก็สิเว้าเทียบอีกอันหนึ่ง คือวิทูธ เป็นหยังอีกบาดนี้ มาหรือยัง ต่อเนื่องบ่นี่ ต่อบ่ แชร์ใหม่บ่บาดนี้ โอ้ มันเป็นหีแมงหยัง กูเลยสิลืมหามึงนี่ มาแล้วบ่ เบน แชร์ได้แล้วบ่บาดนี้ มันยังไล่อยู่บ่นี่ คือเว้าเรื่องวิทูธพะนี่ เฮามาเบิ่งผลกรรม วิทูธพะเป็นผู้ไปฆ่าล้างเผ่าพันธุ์กรุงกบิลพัสดุ์ คือญาติของพระพุทธเจ้า ว่าฆ่าตายเบิดเมืองนั่นบ่ บัดนี้เฮามาเว้าแต่ว่าเขาเลว เขาเลวในชาตินี้เนาะ เฮาอาจสิได้ว่า สรุปว่าเลวในชาตินี้ แบบ โอ้ ไปฆ่าพี่น้องพระพุทธเจ้าตายเบิด บัดนี้พระพุทธเจ้าเพิ่นระลึกลงไปคืนหลังนี่ สมควรแล้วที่กรรมนั้นให้ผลแก่กันซึ่งกันและกันในขณะนั้น บัดนี้พวกชาวเมืองกบิลพัสดุ์ที่ถูกฆ่าตายในสมัยนั้นเป็นไผ วิทูธพะกับหมู่พวกบริวารทั้งหลาย กับทางพวกทหารหมู่นี้ ตะกี้เขาเป็นปลา เป็นปลาอยู่ในบึงหนองน้ำแห่งหนึ่ง บัดนี้พวกนี้เป็นคน บัดนี้ เอาแนวไปเบื่อปลาตายเบิด นี่แล้ว นี่แล้ว เห็นบ่ ผลกรรมมันมาแก้คืนกัน พระพุทธเจ้าห้ามครั้งที่หนึ่ง ครั้งที่สอง ครั้งที่สาม ครั้งที่สี่ ห้ามบ่อยู่ เพราะว่าหยัง เพราะว่าเพิ่นระลึกเห็น ครั้งที่หนึ่ง นี่ วิทูธพะ หลังจากขี้โกงเอาอันนั้นของพ่อ เรียกว่าขี้โกงเอาเศวตฉัตรหยังต่างๆ นั่นแหละ อันเป็นเครื่องทรงพระราชานั่นแหละ เพราะว่าได้รับจากทีฆการยนะ อันเป็นหลานของพันธุรเสนาบดี ทีฆการยนะเป็นหลานของนั่น คือมีความแค้นในใจอยู่ ว่าพระเจ้าปเสนนี่ฆ่าลุงเพิ่น อยากว่าล่ะ แต่ว่า โดยรู้ความจริงแล้ว ก็เลยสำนึกได้ ก็เลยจงหลานไว้ คอยเป็นคู่กันกับวิทูธภะ ได้จังหวะโอกาส มื้อนั้นพระเจ้าปเสนลาวก็ตายละ แต่พุทธเจ้าบ่ให้ออก ก่อนพระเจ้าปเสนสิตาย สิเข้ามาปรึกษาอันนั้นอันนี้ ธรรมะกับพระพุทธเจ้าก่อน พุทธเจ้าฮู้แล้วตายแน่มื้อนี้ แต่ว่าเพิ่นลังไว้เรื่องนั้นเรื่องนี้ เพิ่นชวนคุยให้ลืม แต่ว่าพวกนั้นสิฆ่าพ่อเด้ เบิ่งดูเพิ่นซอยขนาดนั้นเด้ วิทูธภะนี่สิมาฆ่าพ่อ สิมาฆ่าพระเจ้าปเสนทิโกศลนั่นน่ะ เพิ่นก็ลังไว้ คุยนั่นคุยนี่ อันนั้นอันนี้ไป แต่ว่าเพิ่นก่อนที่เข้าไป พระราชาก่อนที่เข้าไปสนทนากับพระสงฆ์หนึ่ง หรือพระพุทธเจ้าก็ตาม พระเจ้าสิถอดเครื่องกุกุพันธะต่างๆ หมายถึงเครื่องทรงกษัตริย์ พอดีทีฆากัลยะเนี่ย อาศัยนี่วิทูธภะก็มาพอดีปุ๊บ เลยยกเครื่องทรงนี่ทั้งหลายให้เลย ก็สิแต่งเรื่องราวไปแน่ว่า พระราชามอบให้เจ้านั่นแหละ แล้วก็จงหญิงผู้หนึ่งเอาไว้ ยืมกลับมา นางทาส จงเอาไว้ พุทธเจ้าก็บอกไป บอกไป รู้จักแล้วว่า เขากลับไปแล้ว รู้จักบ่นี่ เขากลับไปแล้ว วิทูธภะกับอันทีฆากัลยาณะนี่กลับไปแล้ว ก็เป็นเวลาสมควรที่มหาบพิตรสิกลับไปแล้ว ไปถึงก็ได้ยินเรื่องราวของหญิงคนนั้นแหละ เว้าเรื่องให้ต่างๆ ฟังแล้วปุ๊บ ก็เลยสิไปขอความช่วยเหลือจากหลาน คืออชาตศัตรูนั่นเอง ก็เลยขี่ม้าไปพู้นน่ะ ด้วยความเมื่อยล้านำ หยังหลายๆ อย่างนำ เฮ็ดให้ลาวป่วย ลาวก็เลยตายอยู่หน้าเมืองเก่านั่นแหละ ตายอยู่ในศาลาพักก่อนที่เขาสิเปิดประตูเมือง คือว่านั่นแหละ ตาย นั่นแหละ บัดนี้ หลังจากนั้น วิทูธภะก็ฮู้เรื่องราวว่า เขาดูถูกว่าเพิ่นเป็นลูกทาส โอ้ย แต่สิเว้ายาวอยู่เด้ เว้าแต่ต้นพุ้นก็เด้เนาะ เอาลัดเอา ลัดเอา ยกทัพไปครั้งแรก พระพุทธเจ้าลัดไว้ บอกพระเจ้าข้าพระองค์เป็นหยังคือบ่มาอยู่ฮ่มไม้นี่ มันหนาดี แต่มันเป็นเขตแดนเด้อ นี่กรุงกบิลพัสดุ์ อันนี้กรุงสาวัตถี บอก โอ้ ต้นไม้ของพญาติเย็นดี เพิ่นว่า ถึงสิมันสิห่างก็ซ่าง คือแสงอาทิตย์มันสอดลงไป กลับไปครั้งหนึ่งก็เป็นซั่น ครั้งสอง ครั้งสามก็เป็นซั่น ครั้งที่สี่ พระพุทธเจ้าระลึกเบิ่ง มีเหตุอันใดน้อ ระลึกแล้ว อ๋อ มันถึงเวลาที่จะต้องชดใช้กรรมซึ่งกันและกัน เพิ่นเลยบ่ไปห้าม เพิ่นเลยปล่อยเลย วิทูธภะไปถึงก็ฆ่าคนอยู่ในกรุงกบิลพัสดุ์นั่น แม้กระทั่งเด็กเกิดในวันเดียว ฟันคอถิ่มเบิด เอาเลือดมาล้างตีนเพิ่นเอง เพิ่นเครียดว่าเขาดูถูกเพิ่นว่าเป็นลูกทาส เขาเป็นลูกทาส นี่แหละก็เป็นจั่งซี้ล่ะ นี่แหละ มันมีเหตุให้แก้กัน มันมีเหตุ เป็นพ่อเพิ่น เป็นพ่อของแม่เพิ่น แต่ว่าลาวผัดมหานามะ ลาวก็ไปได้กับนางทาสอีกผู้หนึ่ง ได้ลูกสาวออกมา